সারা বিশ্বর যত মজলুম মুসলমান অল আছে, তারা আর্তনাদ গরের, ডাক মারের, কান্নাকাটি গরের। ইন শুধুমাত্র আঁর হানদি ঢুকি, এ হানদি বাইর অই যার গই। শুধু ফেসবুকত পোস্ট দিয়াত আছি, ফিলিস্তিনের প্রতি আল্লাহ দয়া করো। নিজে হনোদিন দুই রাহাত নামাজ ফরি দান সদকা গরি, নিজর জুবানে আল্লাহর হাঁছে দুইয়ান হাত তুলিয়েরে মজলুম অলল্লা বুলি আঁই দোয়া ন গরি, শুধুমাত্র ফেসবুকর মাধ্যমে বেয়াগ্গিন শাই গরি দিলাম। আজিয়া তামাম বিশ্বর সমস্ত মুসলমান অলর আর্তনাদ হাঁদানি আল্লাহর হাঁছে কবুল নঅর। সামান্য ইসরাইলর মতো এক্কান সামান্য জাগা ইয়ানে ফুরা বিশ্বর মুসলমান বেগ্গুনরে জিম্মি গরিয়েরে সন্ত্রাসী কর্মকাণ্ড চলাদ্দে, নির্বিচারে পাখির মতো গুলি গরি গরি। ও মুসলমানর যুবক অল, আজিয়া তুঁই ঈদ গরদ্দে, আনন্দ উল্লাস গরদ্দে, তুঁই পেপসি হঅদ্দে, কোকা কোলা হঅদ্দে, টাইগার স্পিরিট হঅদ্দে, ফিলিস্তিনর নিরীহ মুসলমান অলর এক্কা হবর লই চঅ না, হাইবাল্লাই ফানি ফইজ্জন্ত ন ফার। রমজান মাসর মইধ্যে রোজা থাইক্কে দে, ইফতারি আঁডার ডইল্লা গরি ফেসবুকত ছবি কিয়ল্লা দিলি দে, সেহেরি হাইমত্তর ছবি কিয়ল্লা দিলি দে? ফিলিস্তিনত যাইয়েরে হবর লই চঅ গই না, রুটি ফাইয়ে, হাইবাল্লাই কিছু ন ফাই দে, গাছর ফাতা বেড়াইয়েরে রুটি হাই রোজা থাইক্কে দে মুসলমান। কিয়া ন ডরাদ্দে আঁরে, হারন কি? হদ্দে প্লাস্টিকর উন্দুর, বিলাইরে যেন উন্দুরে ন ডরায়, আঁরার মুসলমান উন হাঁটি প্রকৃত মুসলমান নাই, প্লাস্টিক মারা গিয়ে। আঁরার তানে বাদ দি ইমান আছে ফান লাগে নি, ভিতরে বিশ্বাস কি কিছু নাই। এনে মুখে হই দে, রিজিকর মালিক হদ্দে আল্লাহ। কিন্তু সিএনজিত উইট্টে এডে কি হর? ফাঙ্গাস মাছর দে ফারামর ঘোরা, নইলে মরি ছাই যাইতাম মুই। اے قوم مسلمان خبردار، خبردار۔ اے قوم مسلمان خبردار، خبردار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اے خاصۂ خاصان رسل وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ ও মুসলমান, রাতিয়া ঘুম যাইবার সময় এক্কা গরি চিন্তা ভাবনা গরিয়ো না। নিজরে নিজে প্রশ্ন গরো না। এডে আরজনর ওয়াজে হতে হেদায়েত অদ্দে। যার ওয়াস্তে গরো, যাত্তু তে ফুসার লও। রাতিয়া যেত্তে ঘুম যাইবাল্লাই যাইবান, সুযোগ অইলে, তৌফিক থাইলে উজু বানাই ফেলাইবান। উজু বানাই ডেন হাইতই আত্তান মাথার নিচে দিয়েরে যারে তে প্রশ্ন গরো, ও আব্দুল্লাহ আব্দুর রহমান, এই ঈদর ছুটির মইধ্যে শত শত মানুষ নিজ নিজ কর্মস্থানত্তুন বাড়িত আইবাল্লাই বাইর অইয়ে দে। রাস্তার মইধ্যে মাঝপথত এক্সিডেন্ট অইয়েরে হতজনর হায়াত শেষ অই গিয়্যই দে, দুনিয়ার সফর শেষ গরি গিয়্যই। তোর নাম্মান হনো আজরাইলর লিস্টির আতর মইধ্যে গেলগই নি, তুই তো ন জানস। এই রাতিয়া ঘুম যাইবাল্লাই গেইয়্যস যে, ঘুম যাইবাল্লাই আইস্যস, যিবা যদি জিন্দেগির শেষ ঘুম অই যাগই, হালিয়া আল্লাহর আদালতত থিয়াইলে আল্লাহ যদি ফুসার লয়, আল্লাহর পয়গাম্বরর সামনে হাউজে কাউসারর ফারত যাইলে যদি আল্লাহর পয়গাম্বরে ফুসার লয়, উম্মত, তুঁই তোঁয়ার চুল হাডানির সিস্টেম ইহুদি খ্রিস্টানর স্টাইলে কা দিলা, তোঁয়ার ফোয়ারে কিয়ল্লাই ইহুদি খ্রিস্টানর স্টাইলে চুল হাডাইলা? আঁই তায়েফত রক্তাক্ত অইলাম দে আঁর আদর্শ প্রতিষ্ঠিত গরিবল্লাই, ইহুদি খ্রিস্টানর কালচার মানিবল্লাই নয়। নিজর মাতৃভূমি ত্যাগ গরিয়েরে মদিনা শরীফ হিজরত গরি গেইলাম দে আমি নবীর আদর্শ বাস্তবায়ন গরিবল্লাই, বেঈমান কাফের অলর কালচার বাস্তবায়ন গরিবল্লাই নয়। ওহুদর ময়দানত যেই নবীর উঅর, যেই নবীর শরীরর উঅর উগ্গা মুশা মাছি ফইজ্জন্ত বইয়ন্নান হারাম গরি দিয়ে আল্লায়। এইল্লা এক্কান পবিত্র শরীর আল্লার পয়গম্বরর দন্দান মুবারক শহীদ গরি দিলাম দে আঁই। এই ইহুদি খ্রিস্টানর কালচার ইন গ্রহণ গরিবল্লাই নে? আল্লার নবীয়ে যদি প্রশ্ন গরে, বন্দা কি জোয়াব দিবা? জোয়াব আছে না হঅ চাই? ইবা ঈদর মৌসুম। মানুষ নিজ নিজ কর্মস্থানত্তুন ব্যবসা বাণিজ্য গরি ঈদর ছুটির মইধ্যে বাড়িত আইস্যে বেড়ার, রোডঘাট বেশি জাম। কিয়া? হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, "إن لكل قوم عيدا وهذا عيدنا"। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, প্রত্যেক জাতির লাই ঈদ আছে। আর এডে আল্লাহ সম্মান দিয়ে, ও বন্দাত্তু সম্মান দিয়া ন ফারিবো? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, "إن لكل قوم عيدا وهذا عيدنا"। প্রত্যেক জাতির লাই ঈদ আছে। ঈদুল ফিতর, ঈদুল আজহা, ইন অইয়্যে দে আঁর উম্মতল্লাই বুলি ঈদ। ঈদ মানি খুশি, আনন্দ। তবে হাল্লাই আনন্দ? এই জিনিস্সান বুঝত ন আইয়্যে দে। আঁরার দেশর যুবক যুবতী অলে ঈদর খুশি ফালন গরেদ্দে বেফরদাভাবে চলাফিরা গরি। ঈদর আনন্দন হাল্লাই, এই জিনিস্সান আঁরা মানুষরে বুঝাইত ন জানি দে, 30 দিনে উগ্গা রোজা ন থাহে দে, ডামিশ, ইতে 15,000 টিঁয়ার মার্কেটিং গরিয়েরে ফারায় ফারায় বেড়ার, সিগারেট খায়। ঈদ মানি খুশি, হাল্লাই খুশি, ইয়ান আঁরা ন জানাই দেই মাইনষরে, মানুষে ন বুঝে দেই। যুবক অল, সাউন্ড বক্সত গান বাজাই বাজাই, গাড়ির মইধ্যে ধুমধাম গরি গান বাজাই বাজাই ঈদ ফালন গরে। অথচ ঈদর দিন সকালর ঘটনা। সুন্নতি। এক ঢাকদি ঈদর শপিংঅর মার্কেটিং গরি তো হঅরর প্যাকেট, আর এক ঢাকদি হঅর ফিঁদিবল্লাই আইয়ের দে ইতার লাশ। ইন্দি লাশ ফরি থাইক্যে, ইন্দি হঅর ফরি থাইক্যে। আজিয়া এক্কুবারে 10 জন। এক্কুবারে 10 জন। ও যুবক, মোবাইলত এত কিছু দেহস, ইন ন দেহস? এনগরি তলফারা ফেলত। তোর সাউন্ড বক্সর আওয়াজ ইবা ইমানদারর কলিজার মইধ্যে আঘাত গরের। কবরস্থানর মুর্দা অলে হাডা কুড়ার মতো ন ফাল্লার না? ঈদ মানি কি? খুশি মানে হাল্লা খুশি দে। দীর্ঘ এক মাস রোজা থাইক্যন, সেহেরি, ইফতারি, তাহাজ্জুদ, দান সদকা, তারাবি, সব কিছু মিলাই কোরআনর তেলাওয়াত সহ যাবতীয় এবাদত গরিগ্যন দে, ইন যদি আল্লার হাঁছে কবুল অইয়্যে দে অয়, তই না খুশি। আর নইলে কিয়র খুশি? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ গেইয়্যে। যাইয়েরে দেহেদ্দে মদিনার মানুষ অলে বছরে দুয়া দিন ঠিক গরি রাইক্যে ঈদ ফালন গরিবল্লাই। ইতারার বানাইয়া। আল্লার নবীয়ে তারাত্তু প্রশ্ন গরেদ্দে, "ما هذان اليومان؟" এই দুয়া দিন ইউন কিয়র দিন? قالوا كنا نلعب فيها يا رسول الله. হুজুর, আঁরা এই দিন দুয়া উন ঠিক গইর্গি দে এক্কা আনন্দ গরিবল্লাই, ঈদ গরিবল্লাই এরি। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, না, মনগড়া ঈদ বানাইলে ইয়ান ঈদ ন অইবো, ইয়ান অ-ঈদ অইবো দে। ঈদ যদি ধর্মর অংশ অই থাহে, আঁই নবী তোঁয়ারাল্লাই বছরে দুয়া ঈদর এন্তেজাম গইল্লাম। উগ্গুয়া রমজান মাসর রোজা উপলক্ষে ঈদুল ফিতর, আর উগ্গুয়া হজ এবং কোরবানি উপলক্ষে ঈদুল আজহা। এই দুই ঈদ বাদে মুসলমানল্লাই তৃতীয় আর হনো ঈদ নাই। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঈদ ইবারে কি গতানুগতিক মানুষর বানাইয়া খুশির উদযাপনর দিন হিসাবে দিয়ে, নাকি মুসলমানল্লা এবাদত হিসাবে দিয়ে দে? ইবা এবাদত হিসাবে। ليس هو تقريب رسمي فقط، بل هو طاعة مباركة وقربة مقصودة. ইন শুধুমাত্র এনে ঘুরাঘুরি গরিবল্লা, আনন্দ গরিবল্লা ইবা ইসলামে রসুলে ঠিক গরি গিয়ে দে ন। তার মানে শতানে কুবুদ্ধি দিয়ে দে, দীর্ঘ এক মাস রোজা তাহি, কোরআন ফরি, তারাবি ফরি, নামাজ ফরি, সেহেরি ইফতারি গরি, আরেকজনর ইফতারি গরাই, দান সদকা গরি, যেদিক্কিন সোয়াব অর্জন অইয়ে, সোয়াব ইন যেন ঈদর 3 দিনর বন্দত গুনা দিয়েরে হাডাই দস। নাউজুবিল্লাহ। এন অদ্দে নয়। আল্লাহ যাবতীয় গুনাত্তুন মানুষ বেগ্গুনরে হেফাজত গরুক, আমিন। কোরআন শরীফত আল্লাহ বয়ান ফরমার, يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. يا أيها الناس, হে মানব সম্প্রদায়, আল্লাহ ডাক মারের দে কোরআন শরীফ মানুষ অলরে। কি হর ডাহি? اعبدوا ربكم, তোমরা তোমাদের রবের এবাদত করো, প্রতিপালকের এবাদত করো। اعبدوا إلهكم ন, اعبدوا ربكم। রব হইয়ে দে। কিয়া? তোঁয়ারা এবাদত গরিবা দে আল্লাহর। এবাদত মানে কি? হুজুর, এবাদত মানে নমাজ রে। নামাজ ইয়ান এবাদতর রাজা, ঠিক আছে, কিন্তু এবাদতর এক্কান শাব্দিক অর্থ নাই নি, এবাদতর মানি কি? অর্থাৎ এবাদতর মানি অইয়ে দে বন্দা ছোড, আল্লাহ বড়, এই জিনিসসানর প্রমাণ দন, তার নাম এবাদত। সুবহানাল্লাহ। নামাজর মধ্যে কি প্রমাণ দের দে বন্দা? অ দাদা, হঅ না, বন্দা ছোড, বড় হন? ইয়ানর মানি এবাদত। এবাদত মানি বন্দায় কিছু ন জানে, বেগ্গিন আল্লায় জানে। ইয়ানর প্রমাণ দনর নাম এবাদত। বন্দা একেবারে দুর্বল, আল্লাহ সবচেয়ে সবল, এই জিনিসসানর প্রমাণ পেশ গরন, তার নাম এবাদত। যেমন, আঁরা নামাজ ফরি দে, নামাজর শুরু অইতে লইয়েরে শেষ ফইয্যন্ত অনে চঅন। নামাজর শুরু অইতে লই শেষ ফইয্যন্ত অনে চঅন, প্রতিটা নামাজর রুকন, প্রতিটা নামাজর বৈঠক, প্রতিটা নামাজর অঙ্গয় এক হতার মিক্কা ইঙ্গিত দের দে, বন্দা একেবারে ছোড, আল্লাহ বড়। বন্দা অইয়ে দে গুনাগার, আল্লাহ অইয়ে দে গফফার। বন্দা অইয়ে দে দোষী, আল্লাহ অইয়ে দে ক্ষমাশীল। এই জিনিসসানর প্রমাণ পেশ গরন, তার নাম এবাদত, তার নাম নামাজ। জান নাকি? নামাজ ফরিবল্লা যাই মাত্তর ফইলা কেন গরে? মসল্লাত থিয়াইয়েরে। হান ধইরগি, হান ধইরগি মানে? ফইলা আত তুইলগি, আত তুইল্লে মানে? সারেন্ডার, আত্মসমর্পণ। হনকিয়ারে ফুলিশে দুঁরার, ফুলিশে দুঁরাইতে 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 ইতে দুঁরাত আছে। আতিক্কা উঅর মিক্কা যেত্তে গুলি ফুঁড়াইয়ে, ইতে আত তুলনর ফরে পৃথিবীত আর হনো ফুলিশর অধিকার থাইবো নে গুলি মারনর? কিন্তু বিগত জালেম অলে কেন গরি গিয়ে? জুলাই আগস্টর মধ্যে আত তুলনর ফরেও কি গরি দিয়ে? গুলি গরি দিয়ে। এতল্লা আল্লাহ হদ্দে, আঁই নমরুদ্দরে যেন মুছা দি ধরগি, তরে কলেজর ফোয়াত মধ্যে ধরিয়েরে মুচড়ি দিয়ে দে, দেশত্তু ছাড়া গরি দিয়ে দে। ইন আল্লাহ গরি দে। আত তুইল্লে মানে সারেন্ডার, আত্মসমর্পণ। আর শাস্তি দনর অধিকার হনকিয়ত্তু নাই। কি বুঝাই দিবা? আত্মসমর্পণ গরগি, হইয়ে দে না? ইয়ো বন্দা যেত্তে মসজিদত যাইয়েরে মসল্লাত থিয়াই এনগরি আত তুইল্লে, হার সামনে তুইল্লে দে? তইলে আত্মসমর্পণ হার হাছে গরগি দে? এই আত্মসমর্পণ গরি আত তুইল্লে, এত্তুরে যথেষ্ট নঅর। আত তুলিয়েরে বা হান চাবার গুরাত আইন্নে হানত ধরি লইয়ে, হ্যাঁ, আরো সারেন্ডার অই গিয়ে। এদ্দুরও যথেষ্ট নঅর আল্লাহর সামনে, আল্লাহর আজমত, মকাম, বড়ত্বর সামনে। তই আতিয়ান আবার বাঁধি রাইক্কে কেনগরি? এদ্দুরও যথেষ্ট নঅর, আল্লাহ পবিত্র দে ইয়ান মুখে হঅর, কি হঅর? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। ও আল্লাহ, অনে পবিত্র, সমস্ত যাবতীয় প্রশংসা বেগ্গিন অনর, অনর নাম ইয়ান বরকতময়, অনর সম্মান সবচাইতে ঊর্ধ্বে, অনে ছাড়া আর হনকিয়াই হনো মাবুদ নাই, হনো উপাস্য নাই। এদ্দুর হতান হইয়েরে, আল্লাহু আকবার, আল্লাহ সবচাইয়ে বড়। এন হইয়েরে যেঁত্তে বন্দা এভাবে সারেন্ডার গরি আত বাঁধি ফেলাইয়ে, আবার যেঁত্তে সূরা কেরাত শুরু গরি শেষ গরিয়ে, আবার আল্লাহর সামনে বন্দা ইবা হঅদ্দে, ও আল্লাহ, অনর বড়ত্বর সামনে শুধু আত তুলিলে যথেষ্ট অইতো নয়, হানত ধইল্লে যথেষ্ট অইতো নয়, পবিত্রতার বর্ণনা দিয়েরেও যথেষ্ট অইতো নয়। পরওয়ারদিগারে আলম, আঁই অনর সামনে ঝুকি যাইরগই, এন হইয়েরে আল্লাহু আকবার হইয়েরে রুকুত গেইয়ে নে ন যা হঅ চাই। এব্বে ঝুকি গিয়ই। এডে যাইয়েরে কি হঅর? সুবহানা রাব্বিয়াল আযীম, সুবহানা রাব্বিয়াল আযীম, সুবহানা রাব্বিয়াল আযীম। আবার উডিয়েরে আল্লাহর সামনে হঅদ্দে, ও আল্লাহ, অনে এত বড় দে, অনর সামনে শুধু ঝুকিলেও যথেষ্ট অইতো নয়, আঁর সাইধ্য অনুযায়ী যেদ্দুর আঁত্তু ক্ষমতা আছে, সম্মানিত কফাল ইয়ান অনর সামনে আঁই একেবারে মাটিত বিছাই দিলাম। সুবহানাল্লাহ। ইয়ানর শুরু অইতে শেষ ফইয্যন্ত নোয়াজর কি বুঝাইয়ে দে? বড় হন, ছোড হন? কিছু ন জানে দে, বেগ্গিন জানে দে। তা ন হইবেন তো, হয়তো আঁইও কিছু ন জানি কি? আঁই বউত কিছু ন জানি না, ন হইবে? আচ্ছা, আঁই যদি আঁর দাদাত্তু ফুছার লই, অনর দাড়িন ফাগের দে হ তারিখ অইতে? জানো না? আঁই ন জানি। ঘরর বাইশে সুয়ারি কিছু আছে দে ইবা ডেইলি হদ্দুর বারে? হদ্দে ইয়ান তো আঁই ন জানি। এনে 8-9 বছর কি অইতে লইয়েরে এই ফইয্যন্ত এদিক্কিন স্যান্ডেল ফিঁদিয়ে, স্যান্ডেলর তলাইন হরিয়ে গেলে, এদিক ফঅর মুড়ি ন হয় কে? হইয়ে নে? ন মাতো, ফঅর মুড়ি হইয়ে নে? স্যান্ডেল হইয়ে আর কি? কিয়া? তো ন জানে। তো ন জানি, ন জানি, কিছু ন জানে। একই মায় রাঁধের দে ভাত, ডেকচিও উগ্গুয়া, রাঁধুনিও উগ্গুয়া, ডেকচিও উগ্গুয়া, গ্যাসর চুলো অদরগুয়া, দুয়ান বাজার গরের দে অদরগান। আনিয়েরে একই ফইরর ফানি, ডেকচিত গরি ভাত রাইন্দে, ভাতুন হাইয়েরে হদুনর দাঁত উডের, আর হদুনর দাঁত ফরের, হদুনর চুল সাদা অর, আর হদুনর চুল হালা অর। এত যাইতে এক ডেকচির ভাতর মইধ্যে উপক্রম রাইক্কে দে হনে, বড় গরি হঅ চাই? কাদেরে কুদরত দারি বর কামাল, কাদেরে কুদরত দারি বর কামাল, আনতা হাসবি আনতা রব্বি যুল জালাল, আনতা হাসবি আনতা রব্বি যুল জালাল। বন্দা হয় দে হারে? যিবায় কিছু ন জানে। আল্লাহ হয় দে হারে? যিবা বেগ্গিন জানে। বেগ্গিন? হালিয়া বেইন্না কি গরিবো মাই জানে নে? হদ্দে কিয়া ন গা জানে, আঁর সিএনজি হই রাইক্কি দি ন নে? কিয়ল্লা হইয়্যে যে, আঁর ফুরত বাড়িত যাইবল্লাই। সিএনজি ওয়ালারে টেলিফোন গরিগি দে, ফুরত বেড়াইতে যাইবো, সিএনজি আইগি। ফুরো টেলিফোন গরি হই দিয়ে, "ও ফু, তোর ভাইফুত টাইফুত লইয়েরে আঁই আইয়িরি।" ইবা আইয়ে এডে কুরা তুরা রাঁধি বেগ্গিন রেডি গরি। ও মারে, 10টা বাজি গিয়ে, 11টা বাজি গিয়ে, ফুরো ঘরত ন যাই, টেলিফোন গরি হডে, হদ্দে আঁই তো হাস্যা বাজার, কিরে ওডা তুই আঁরে ডাবি হইয়িস ন নে? হদ্দে আঁর সদরর মা মরি গিয়ে দে, জানাজাত আইস্যি দে, তুই হালিয়া কেন হর, তোর সদরর মা ইবা আঁরে হই মরি গিয়ে নাকি? নামাজর ইবা আঁরে হই মরি গিয়ে নাকি? আল্লাহ। তুই হালিয়া বেইন্না কি অইবি, তো বউত দেরি আছে ইয়া। বৈঠক ইবাত্তুন উডিয়েরে কি গরিবে? যাইত ফারিবে না? আল্লাহ ন নিয়াইলে? হ্যাঁ, এই ইনরে হয় দে ইমানিয়া। বৈঠকত্তুন উডি ঘরত যাইয়ুম দে ইয়ানর গ্যারান্টি আঁর আতত নাই। আল্লাহ নিয়াইলে যাইত ফাইজ্জুম দে। হনে নিয়াইলে? এতল্লাই এবাদত মানি দে ইয়ান, আঁই অক্ষম, আঁই দুর্বল, আল্লাহ সবল, ইয়ানর প্রমাণ গর। তুই এনে 2 বছরল্লা, 3 বছরল্লা, 5 বছরল্লা, 10 বছরল্লা মেম্বরি, চেয়ারম্যানগিরি, ইন ফাইয়েরে এনগরি মাইনষরে ফিসর দে গেল। ইয়া কি অর? নিজর দেশত আই ন ফারর দে না? নিজর মাতৃভূমিত আই ন ফারর দে? জুলুম ন সহজে দেইক্যো নি? একদিন না একদিন ধরিবো আল্লায়। আর ধইল্লে এন ধরা ধরিবো দে, কিয়ামত ফইয্যন্ত বেগ্গুনল্লা শিক্ষা অর্জন গরে ফান গরি ধরিবো। কিয়ল্লা জুলুম গরর মাইনষে? দেশ স্বাধীন অনর ফরত্তুন এই ফইয্যন্ত যা হষ্ট ফাইয়্যে, নিরীহ সাধারণ জনগণে হষ্ট ফাইয়্যে। তারার উগ্গা ফোয়া ছুয়া এডে দেশত নাই, আত্মীয় স্বজন দেশত নাই, বেগ্গুন বাইরে। দেশর চিকিৎসা তো তারা ন গরে। বলে দেশপ্রেম, ইতারার দিলর মইধ্যে গটগটায়। দেশপ্রেম নিয়েরে আমরা কাজ করতেছি। তোর দেশর এদিন প্রেম মধ্যে মহব্বত থাকে, তোর উগ্গা ফোয়া তোর দেশত নাই যে? তোর দেশর শিক্ষা ব্যবস্থার প্রতি তোত্তুন আস্থা নাই, তোর দেশর চিকিৎসার প্রতি তোত্তুন আস্থা নাই। তুই ইন গম গরি সংস্কার ন গরস। কিয়া? তুই হদ্দে আঁই অসুখ অইলে তো সিঙ্গাপুর যাই, এডে আঁই চিকিৎসা গরিস নি? এডে ভুল চিকিৎসা মইল্লে সাধারণ মানুষ মরে। রোডর মইধ্যে মারা যাদ্দে রাজনৈতিক দ্বন্দ্ব লইয়েরে। উগ্গা এমপির ফোয়া, মন্ত্রীর ফোয়া মরি গিয়ে দে এই ফইয্যন্ত উইন্যো স্বাধীনর ফরে তো? নাই তো, মরের দে। যে ফেসবুকত স্ট্যাটাস দের, ও প্রিয় লিডারের সাথে আছি, প্রয়োজনে যুদ্ধ করব, প্রয়োজনে জীবন দেব, হাল্লা। রইচ্চার ফোয়া সইচ্চাল্লা তোর জীবন ইয়ান দিবি, তোর জীবন ইয়ান আল্লাহ দিয়ে দে না নি? বন্দার তো কিছু নাই। হনো উগ্গা মাইনষে যদি হনিক্কা এন হয়, হয়তো আঁরে 5000 টিঁয়া উধার দে না, তো 5000 টিঁয়া উধার দি, উন লইয়েরে যার। ফঁথত যদি এন হয়, এই, আঁই 5000 টিঁয়ার মালিক অইলো। না। আচ্ছা, উনি ইতার বুলি হদ্দে আঁসা। আসলর মইধ্যে উন কি ইতার নাকি আর একজনত্তু উধার গিয়া লইয়ে দে? তা আর একজনত্তু উধার গিয়া লইয়ে দে জিনিস ইন দিয়েরে দিন দরদারি চলে নাকি? ন চলে। বিয়ার কুড়ন না নই দে। সিরুয়ানি বারা ন লয় নে বিয়া গরি সাথে। অদ্দিক গাত দি বেরিবা। তুই বারা লইয়ে দে এদ্দিনর লাই, মানে বিয়া ফইয্যন্ত। তুই যে যাইয়েরে যদি ফেসবুকত ছবি টবি দে, এটা আমি কিনছি 8000 টাকা দিয়ে। যাত্তু বারা আইন্যে ইতে যদি এরে দেহে পোস্ট ইয়ান, কেন দামি মিছা হতা হর দেহন নি। তুই মাত্র এদ্দিনর লাই বারা লইয়ে জোড়া 700 টিঁয়া দি। বারা লয় দে জিনিস ইনরে নিজর দাবি গরন বোকামি, নিজর দাবি গরন বোকামি। অ বন্ধু, তোত্তু যা কিছু আছে, বেগ্গিন অইয়ে দে উধার গিয়া, আর একজনে দিয়ে দে, দইন্যা অইয়ে দে আল্লাহ, তুই অইলি দে মাত্র উধার গিয়া, তোত্তু হনো কিছু নিজস্ব মালিকানাধীন নাই। আল্লাহ দিয়ে দে ফাইয়স, আল্লাহ যদি এক্কা গরি চাবি ঘুরাই দিলে মাত্র তোত্তু যাইবো দে, তুইও হই ন ফারিবি। তুইও হইত ফাইত্যি ন। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এবাদত যিয়ান আছে, ইয়ান একমাত্র আল্লাহর লাই রিজার্ভ রাখো। আল্লাহ কোরআনত হদ্দে, يا أيها الناس اعبدوا ربكم। ও মানব সম্প্রদায় মানুষ অল, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। এবাদত মানি অইয়ে দে বন্দা ছোঁড়, আল্লাহ বড়, এ হতানর প্রমাণ দ। এবাদত মানি অইয়ে দে বন্দা অজ্ঞ, আল্লাহ অইয়ে দে সর্বজ্ঞানী, এ হতানর প্রমাণ দ। এবাদত মানি অইয়ে দে বন্দা মুখাপেক্ষী মোহতাজ, আল্লাহ হনিক্কার মোহতাজ মুখাপেক্ষী নয়, এ হতানর প্রমাণ দন, তার নাম অইয়ে দে এবাদত। এবাদত্তান কেবলমাত্র আল্লাহর লাই রিজার্ভ রাখো। এবাদত্তান হার লাই? হুজ্জতুল ইসলাম ইমাম গজালি রহমতুল্লাহ আলাইহি লেহেদ্দে, দুইয়ান জিনিস যদি বন্দা আল্লাহর লাই রিজার্ভ রাইখতে, আল্লাহ বিনিময়ে দুইয়ান পুরস্কার দিবো। হন জিনিস? ইন রিজার্ভ রাখা ফরিবো দে হার লাই, বিনিময়ে পুরস্কার দিবো দে হন? 1 নম্বর এবাদত, গোলামি। হার লাই? হনো বন্দা যদি গোলামি আল্লাহর রিজার্ভ রাইক্কে কি দয়, ইয়ানর বিনিময়ে বলে আল্লায় তামাম পৃথিবীত যত প্রাণী আছে, আল্লাহর সৃষ্টি আছে, বেগ্গিনরে ওই আল্লাহর গোলামি গরেদ্দে ইবার গোলাম বানাই দিবো। ইবা তামাম পৃথিবী ইবার গোলামি গরিবো। ইবা একমাত্র গোলামি গরা ফরিবো দে ইবাত্তুন হার? তার মানে আঁই যদি গোলামি আল্লাহর গরি, দুনিয়াত আর কিয়র গোলামি গরা ফইত্তো ন। আল্লাহর গোলামি চাইলে মাঝে মাঝে আমেরিকার গোলামি গরা ফরিবো, ভারতর গোলামি গরা ফরিবো, রাশিয়ার গোলামি গরা ফরিবো, দাসত্ব গরা ফরিবো, দালালি গরা ফরিবো। ইন বেগ্গিনত্তুন বাঁচিবার একমাত্র পথ অইয়্যে দে, অ বন্দা, ইন বেগ্গিন ছারি তুই আল্লাহর গোলামি গর। রাশিয়া তোর গোলামি গরিবো, আমেরিকা তোর গোলামি গরিবো। যেই প্রমাণ আফগানি অলে দিয়ে, পৃথিবীত কিয়াই মাথা কল্পনা গরগিল নি? এত পাওয়ারফুল শক্তির বিরুদ্ধে আফগান এমারত ইসলামিয়া প্রতিষ্ঠা গরিবো, হনোদিন কল্পনা তো ন গরে। কিন্তু আল্লায় তামাম পৃথিবীর লগে উগ্গা নমুনা দেহাই দিয়ে। তারা তো এসি রুমত বই বই দেশপ্রেম দেহা যায়। আঁই এন হতুন মানুষ তৈরি গরি দিয়ুম পৃথিবীর এক কুনত, উন সাহাবায়ে কেরামর মতো মাঠত খোলা আকাশর নিচে বইয়েরে সংসদ ভবন চালাইবো। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ ও বন্দা, আঁত্তুন পাওয়ার ইন আইজো আছে। হইম্মে না আল্লাহত্তুন পাওয়ার? হইম্মে? বেগ্গুনে হঅ, ইয়েন ইমানিয়া। আঁরাত্তুন পাওয়ার মাঝে মাঝে থাহে, মাঝে মাঝে হমি যায়গই। সরকার অইলেও হঅ, জনগণ অইলেও হঅ, ন? এককালে ইতে আঁইট্টে দে হদে, ইতে ডাহদে গিয়ে যাই ন ফারে। মানুষ তো যাই ন ফারে, মুসাও তো যাই ন ফারে, মাছিও তো যাই ন ফারে। এন ডাহত, কিয়র? টিঁয়া অথবা ক্ষমতার ডাহত। কিন্তু ইতারে ইয়ে উজাল দিতো অদ্দে, আরে ইলশার মইধ্যে হনো কিতারে ন দেহের। ওরে ইতে হডে? হদে ইয়ে। না? কিয়া? হদে ফুরাই গিয়ে দে। কিয়া গিয়ে দে? ফুরাই গিয়ে। দাপট শেষ অই গিয়ে। কিন্তু আল্লাহর যেই পাওয়ার আগে আছিল, এহন এক্কা এক্কা হমি আইস্যে না? সাম্যে হমিবো ফানলার না দাদা? না, না। এক আল্লাহর অলির হাঁছে উগ্গুয়া মানুষ আইস্যে দে, এব্বেরে অন্ধ, মাদর জাত আঁধা, মাতৃগর্ভর আঁধা। আইয়েরে হদ্দে, হুজুর, আঁরে এক্কা গরি চোক্কু ভালা গরি দঅ না, ফু দিয়েরে, অথবা আত বুলাইয়েরে। আল্লাহর অলি ইবা হদ্দে, আঁই ঈসা আলাইহিস সালাম অইয়ি দে নে? এইল্লা মাতৃগর্ভর আঁধা অনরে গম গইত্তো দে হনে? ঈসা আলাইহিস সালামর হদিন মুজেজা আল্লাহ দিল দে। ইবা মাতৃগর্ভর এব্বেরে মার ফেডত্তু ফরিগিয়ে তো আঁধা ইবারে যদি ঈসা আলাইহিস সালাম এন গরি আত বুলাই দিলে চোক্কু অই যাইতো, ভালা অই যাইতো। ইন ঈসা আলাইহিস সালামর মুজেজা। কুরুশ বিয়ারাম যেইল্লা কুরুশ বিয়ারাম, ঈসা আলাইহিস সালাম এন গরি আত বুলাই দিলে মাত্তর কুরুশ বিয়ারাম। ফিস আছিল দে শুধু এক্কান, ইয়ান অইয়্যে দে লা ইলাহা ইল্লাল্লাহ, ঈসা রুহুল্লাহ। এই কলমা ফরন শুধু। এই ইবা অইয়্যে দে ফিস, আর কিছু ন। এইল্লা ফিস ইবা লই লইয়েরে হাজার হাজার রুগী অলরে যে ঈসা আলাইহিস সালামে কি গরি ফেলার? ইমানদার বানাই ফেলার, মাইনষর এডে ফসার ফসার অই যার গই। ফরবর্তী যাইয়েরে ইহুদি অল খেফি গিয়ে দে ঈসা আলাইহিস সালাতু ওয়াস সালামর। ঈসা আলাইহিস সালামর মুজেজা আছিল দে মাতৃগর্ভর আঁধারে আত বুলাই দিলে ঈসা আলাইহিস সালামে কি গরি ফেলাইতো? ভালা অই যাইতো। এহন বুজুর্গ ইবার হাছে আইয়েরে হদ্দে, আঁরে এক্কা চক্ষু ভালা গর। ইবা হদ্দে, এই, আঁই ওডা ঈসা আলাইহিস সালাম অইছি না? ইন ঈসা আলাইহিস সালামে ফাইত্তো দে। আঁরে তুই ইবা মনে গইজ্জস না, আঁই ন ফারিগিয়ুম, যা। হ্যাঁ, হই ইবা যারগই। হদ্দুর গেইয়ে বলে ইবা আবার ডাইক্কে। হদ্দে কে, কে, ফারিগিয়ুম, ফারিগিয়ুম, কে? ডাহি চোগর মইধ্যে এক্করে আত বুলাই দিয়ে, অন্ধ মানুষ ইবা কি? ভালা অই গিয়ে। সুবহানাল্লাহ। এহন এডে ফোঁয়ারা আছিল দে ইতারা ফুছার ন লর হুজুরত্তু, কিরে হুজুর? অনে ফইলা ন, অনে ন ফারিবেন হইয়ন দে। বঁহাদি গেটগেটা দিয়েরে ইবারে দুঁরাই দিয়ন দে। আঁই ঈসা আলাইহিস সালাম অইয়ি দে না, আঁর হাছে কিয়ল্লা আইস্যস যে? আবার ডাইয়েরে ইবারে আত বুলাইয়েরে গম কেনে গইল্লে? আল্লার অলি বুজুর্গ ইবা হদ্দে, ও আঁর শাগরিদ অল, ভক্ত অল, মুরিদ অল। ফইলা ইবা যেত্তে আঁর হাছে দরখাস্ত গরি, আঁর চক্ষু ভালা গরি দো। আঁই মনে মনে হইলাম দে কিরে, ইতে আঁর হাছে কে দরখাস্ত গরের, ইন তো ঈসা আলাইহিস সালামে গরিগিল দে, আঁই ফারিগিয়ুম নি? ফোয়া ইবা যেত্তে, মানুষ ইবা যেত্তে হদ্দুর গেইয়ই, আল্লাহ পাকে আঁর কলবর মইধ্যে এলহাম গরি দিয়ে, জানাই দিয়ে। ঈসা আলাইহিস সালাম গরিগিল দে নয়, ঈসা আলাইহিস সালামর মাধ্যমে হনে গরিগিল দে? ইন কি ঈসা আলাইহিস সালামে গম গরিগিল দে না? ঈসার মাধ্যমে হনে গম গরিগিল দে? আল্লাহ। তো আঁরে জানাই দেদ্দে, কিরে বন্দা, তুই আঁর উগ্গা বন্দা আইস্যে দে ইবারে ঈসা আলাইহিস সালামর দোহাই দিয়ে দুঁরাই কে দিলি? ইন তো ঈসায় গম ন গরে, আঁই গম গরিগিলাম দে, তুই আত বুলাই দে, আঁই গম গরি দিয়ুম। কিয়া? ঈসা আলাইহিস সালাম আছিল দে, তে আঁত্তু যেদ্দুর ক্ষমতা আছিল, ইয়া তুই আছস যে টাইম ইবার মইধ্যে ক্ষমতা এক্কা হইম্যে ফান লাগের নাকি তোত্তু? আল্লার ক্ষমতাত হমে নে? ন মাতর কা? আল্লাত্তু হনো প্রকারর কমতি নাই, আল্লার ক্ষমতার মইধ্যে হনো প্রকারর দুর্বলতা নাই। আগে যেমন আছিল, এহনো তেমন, সামনেও তেমন। لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا، لا شبه ولا مثل ولا كفو لمولاه، لا ولد ولا والد لا عم وخالا، لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. হদ্দে আঁই ফথমে ইবারে, আঁই ঈসা আলাইহিস সালাম ন, আঁরে ডাকি আইস্যস, হই দুঁরাই দিলাম। আবার আল্লাহ আঁরে এলহামর মাধ্যমে জানাই দিয়ে দে, হদ্দে ইন তো ঈসায় ন গরে, আঁই গরিগিলাম দে, তো আঁত্তু তো ক্ষমতা আইজো আছে, তুই ডাহিয়েরে আত বুলাই দে, আঁই গম গরি দিয়ুম। তই মানুষ ইবারে ডাহিয়েরে যেত্তে আত বুলাই দিয়ে, মানুষ ইবা কি অই গিয়ে? ভালা অই গিয়ে। এইল্লা অন্ধ মানুষরে আল্লার পাওয়ারর মইধ্যে হনো প্রকারর কমতি নাই দে। আগে যেন ভালা গরিগিয়ে, এহনো। আইচ্ছা, আল্লার ক্ষমতার মইধ্যে, জানানির মইধ্যে হনো প্রকারর কমতি নাই। আগে যেন আছিল, আল্লাহ এহনো আছে। তা আগে যেভাবে 313 জন সাহাবায়ে কেরামর মাধ্যমে ইসলামর ঐতিহাসিক মুক্তিযুদ্ধ, এই বদরর যুদ্ধ সংগঠিত গরি হাজার হাজার কাফেররে হাডাই ফেলাইয়ে ফোঁজো আডা ফান, এই পাওয়ারর মইধ্যে হইম্যে না? তে ফিলিস্তিনত এনগরি মারেদ্দে, হনিক্কা মাতিতো ডরাদ্দে। এত দোয়া গরিদ্দে হাম ন অদ্দে। হারন কি? কিয়া হাতিলে ন গরেদ্দে আঁরে? আঁরে হনিক্কা হাতিলে ন গরেদ্দে? কুত্তারে সেই অইলে এই যে আরো উল্টো আর কে তিনবার ফাল মারি আইতে চার। কুত্তা হাতিলে ন গরেদ্দে আঁরে। হারন বউত কিয়ার ঘরর মইধ্যে উন্দুর থাইবো, উন্দুরে ডিস্টার্ব গরে, ছাদর উঅর গডর গডর এনে দুঁরে দে। ইতে বেগ্গুন যাই ন ফারে। তই মৌলানা সোহেব সাবর হাছে আইস্যে দে, এক্কান ফরামর্শ লাই, হুজুর, কেন গইত্তাম ইয়া? হয় কেন ইয়ে? কা তাবিজ তাবিজ আছে না হনো তো? হদ্দে নাই, তাবিজ তাবিজ ন দি। তই কি হতা, সমস্যা কি? হয় ঘরর মইধ্যে উন্দুরে বেশি ডিস্টার্ব গরে দে, ওষুধ দিলেই ন হায়। তে ঠার ফাই দে। ইতে ওষুধ হাইয়েরে মইত্তো, উন্দুরর গডগডানি ইয়ান হইমতো। ইয়া এব্বেরে উন্দুরর জ্বালা ঘুম যাই ন ফারিদ্দে। তো হুজুরে হদ্দে হনিক্কা ডঁর বিলাই ফোয়ানো চোয়া গই। বিলাই যদি দুয়োগো ছাদর উঅর তুলি দিলে, বিলাই আস্তে আস্তে উন্দুর ধরি ফেলাইবো। ইতে হদ্দে ঠিক আছে। ইয়ার ফরে হনে আবার মাতিবো? হয় না, না, ন মাতিবো। শিওর? হয় শিওর। হুজুরে হই ফেলাইয়ে। ইতে বাজি যাইয়েরে বাজারত্তুন এত এত দামা দামা প্লাস্টিকর বিলাই হদুন কিনি আইন্যে। উন আনি, ওরা ছাদর উঅর চাইর কুনত চাইরগো, মাঝদি চাইরগো দিয়ে। এহন আগে উন্দুর দুঁর দে তত্তার উঅর। আওয়াজ এক্কা হম অইয়ে, ইয়া দুঁরের দে প্লাস্টিকর উঅর, এনে গডর গডর হামাসরে বোম মারের ফান। তার ফরদিন আবার আইস্যে হুজুর এডে। "ও মৌলভী সাব, শুয়োর সাব, কি, কি?" ও কি? তোঁয়ারারে সরকারে মাইরগে দে এতাল্লাই না, ও কিয়ল্লা? হতা হাজে মিল নাই দে, হ কেন? তুঁই ননি হইয়ো দে, উন্দুরে জ্বালার দে, বিলাই তুলি দিলে বিলাই উন্দুর ধরি ফেলাইবো। আস্তুয়া বিলাই তুলি দি দে। গত হালিয়াত্তুন বারো আজিয়া গত রাইতর মইধ্যে আরো বেশ মাইত্যে। ও তুঁই আস্তুয়া বিলাই হডে, হডে কে? গুনরিত্তুন নি রান্দা সাইডত্তুন। হ কি হ প্লাস্টিকর? বান্দর ফুরা হইলে, ফুরা হইলে। প্লাস্টিকর বিলাইরে উন্দুরে হাদিলত গরে না। সারা বিশ্বর যত মজলুম মুসলমান অল আছে, তারা আর্তনাদ গরের, ডাক মারের, কান্নাহাটি গরের। ইন শুধুমাত্র আঁর হানদি ঢুকি, এই হানদি বাইরে যারগই। শুধু ফেসবুকত পোস্ট দিয়াত আছি, ফিলিস্তিনের প্রতি আল্লাহ দয়া করো। নিজে হনোদিন দুই রাহাত নামাজ ফরি, দান সদকা গরি, নিজর জুবানে আল্লাহর হাঁছে দুইয়ান হাত তুলিয়েরে মজলুম অলল্লা বুলি আঁই দোয়া ন গরি, শুধুমাত্র ফেসবুকর মাধ্যমে বেয়াগ্গিন শাই গরি দিলাম। আজিয়া তামাম বিশ্বর সমস্ত মুসলমান অলর আর্তনাদ হাঁদানি আল্লাহর হাঁছে কবুল নঅর। সামান্য ইসরাইলর মতো এক্কান সামান্য জাগা ইয়ানে ফুরা বিশ্বর মুসলমান বেগ্গুনরে জিম্মি গরিয়েরে সন্ত্রাসী কর্মকাণ্ড চলাদ্দে, নির্বিচারে পাখির মতো গুলি গরি গরি। ও মুসলমানর যুবক অল, আজিয়া তুঁই ঈদ গরদ্দে, আনন্দ উল্লাস গরদ্দে, তুঁই পেপসি হঅদ্দে, কোকা কোলা হঅদ্দে, টাইগার স্পিড হঅদ্দে, ফিলিস্তিনর নিরীহ মুসলমান অলর এক্কা হবর লই চঅ না, হাইবাল্লাই ফানি ফইজ্জন্ত ন ফার। রমজান মাসর মইধ্যে রোজা থাইক্কে দে, ইফতারি আঁডার ডইল্লা গরি ফেসবুকত ছবি কিয়ল্লা দিলি দে, সেহেরি হাই মাত্তর ছবি কিয়ল্লা দিলি দে, ফিলিস্তিনত যাইয়েরে হবর লই চঅ গই না, রুটি ফাইয়ে হাইবাল্লাই কিছু ন ফাই দে, গাছর ফাতা বেড়াইয়েরে রুটি হাই রোজা থাইক্কে দে মুসলমান। কিয়া ন ডরাদ্দে আরে, হারন কি? হয়তো প্লাস্টিকর উন্দুর, বিলাইরে যেন উন্দুরে ন ডরায়, আঁরার মুসলমান উন হাঁটি প্রকৃত মুসলমান নাই, প্লাস্টিক মার্কা গিয়ে। আঁরার তানে বাদ দি ইমান আছে ফান লাগে নি, ভিতরে বিশ্বাস কি কিছু নাই। এনে মুখে হই দে, রিজিকর মালিক হত আল্লাহ। কিন্তু সিএনজিত উইট্টে এডে কি হর? ফাঙ্গাস মাছর তো ফারামর খোরা নইলে মরি ছাই যাইতাম মুই। ফাঙ্গাস মাছর তো ফারামর খোরা ন থাইলে মরি যাইতাম মুই। হাই ন ফাইত্তাম দে। 950 টিঁয়া গরুর গোস্ত উডা কেন গরি হাইবো? এতাল্লাই ফারামর খোরা 250 টিঁয়া গরি দিয়ে দে। কিয়া মাইনষর তাওয়াক্কুল যেত্তে জিনিসর উঅর যাগই, আল্লাত্তু ছাড়িয়েরে, এ জিনিস ইন তো যত তত বাড়াত থাইবো। আঁরা প্লাস্টিক মার্কা অই গেইয়ি। এতাল্লাই ইন্দু যেন প্লাস্টিকর বিলাইরে কি হাতিলত ন গরে? উন্দুরে। আঁরে বেঈমান কাফের অলে হনকিয়ে হাতিলত ন গরে। আঁরা মুসলমান হঅ দে ইবা এন উগ্গা জাতি। শুধু নাম ফুইন্যে দে উমরর। তামাম পৃথিবীর সমস্ত কাফের অল, বড় বড় সমস্ত বেঈমান অল বেগ্গুন থরথরাই হাঁইপ্পে হযরত উমরর নাম ফুইন্যে দে। শুধু বেঈমান কাফের অল হাঁইপ্পে দে নয়, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর এমন ভাবে আল্লায় রোব উমররে দিয়ে দে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাস্তা যিবা বায় আঁডি গেইয়ে, এই রাস্তা ইবাদি শতান ফইজ্জন্ত ন যায়। সুবহানাল্লাহ। سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ সেই সাহাবায়ে কেরামর মতো এইল্লা ইমানদার যদি 313 জন থাইলো, কিয়র ইসরাইল, কিয়র আমেরিকা, কিয়র রাশিয়া, তামাম পৃথিবীর সমস্ত বেঈমান বেগ্গুন থরথরে হাঁফিতো। কিন্তু আঁরা এন উগ্গুয়া জাতি দে, হুজুর ইন্দি আইয়ো। আঁরা এন উগ্গুয়া জাতি দে, নিজে মুসলমান দে, নিজর মুসলমানিত্ব কি জিনিস ইয়ানর হবর নিজত্তু নাই। মানুষ উগ্গুয়া হদ্দে, হদ্দে, তুঁই মুসলমান না? হদ্দে। ইয়ান তুঁই কেনে জানো? আঁই গতবার কুরবানির গরু লইয়ি দে তুই হই ন ফারস? 2 লাখ টিঁয়া দি লইয়ি দে গরু। আঁর মুসলমানিত্বর ফরিচয় কুরবানির গরু, আর কিছু ন। কিয়া? প্রকৃত মুসলমান সমাজত হজন আছে? ইন ইয়ে টের ফাইবা দে, রোজাত ন। ইয়ে টের ফাইবা দে। চাই হন চাই। যারা ইহুদি, প্রকৃত ইহুদি, ইতারা উপাসনালয়ত যায়। যারা প্রকৃত খ্রিস্টান, ইতারা গির্জাত যায়। যারা প্রকৃত হিন্দু, ইতারা মন্দিরত যায়। যারা প্রকৃত মুসলমান, ইতারা ইয়ান ন হঅর, মসজিদত যায়। এহন আঁই হন জাতত ফইল্লাম? উপাসনালয়ত নাই, গির্জাত নাই, মন্দিরত নাই, মসজিদত নাই, উপাসনালয়ত নাই দে ইহুদি নয়, গির্জাত নাই দে খ্রিস্টান নয়, মন্দিরত নাই দে হিন্দু নয়, মসজিদত নাই দে। ইয়া হইতে ন চার তো। আল্লাহ। আঁই আলাদা উগ্গুয়া জাতি। আছি কি? শুধু সাত ঘর, ঘর, মোবাইল। বেশি আরেক্কান হাম বাড়াই দিলে কি গরে? ফুয়া ফুরা মিলিয়েরে ছক্কা খেলা হয়। জোয়ান অলে মোবাইলত কি বাইর অইয়ে? ওই, ওই, ওই। কি ফাইয়ার ইয়া? কি free? Free fire, free fire. In মারের, নইলে জুয়া খেলা হার, এই হামের দূর। আর হনো হাম নাই। ইতাত্তু ফুছার লইদ্দে, তুই মুসলমান না? ইতে হদ্দে, ফমান কি? ইতে আইডি কার্ডটা নেলাই দেহাইয়ে। আচ্ছা। মোহাম্মদ আছে। অ ভাই, মুসলমানিত্ব কি জিনিস? আজিয়া আঁই এইল্লা উগ্গুয়া নির্লজ্জ বেহাইয়া জাতি কেনে রূপান্তরিত অইলে? আঁর ধর্মর বৈশিষ্ট্য কি? আঁই গরির কি? আঁর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীয়ে শিক্ষা দিয়ে দে, ও মাথার চুল্লিন হাডিবার সতি আগাগোড়া এক সমান গরি হাডিবা। ইয়া আঁই বরবাদ গেইয়ি গেইয়ি, ছোড মাসুম 3 বছরগিয়া, 4 বছরগিয়া ফোয়ারে চুল হাডাইদ্দে কিভাবে? শীতকালে হাজু গাছ চুলাইয়ে ফান। আসিবাল্লা হইতে ন গরে। বর্মার পুলিশর নাম। তুই কি দাবি গইল্লা দিয়া? তুই এন হইতে চর দেরি। হদ্দে আঁরার ধর্মর মধ্যে হদ্দে রসুলে বেগিন শিখাই গেইয়ে রে, শুধু চুল্লিন কেনগরি হাইট্টম ইয়ান ন শিখাই দি। এন না? আঁরার ধর্ম সব দিক থেকে পরিপূর্ণ, শুধু এক্কান অপূরণ আছে ধর্মত। ইয়ান কি? আঁরা মুসলমান অলে চুল কেনগরি হাইট্টম ইয়ান ঠার ন ফাই, ইয়ান রসুলে আঁরারে হই ন যায়, এতল্লাই মাথা উয়া নাইতরে লাগাই দি, তে চুল হাডার নান হাইট্টে হাইট্টে, এন ভাবে হাইট্টে দে, অবিকল উগ্গুয়া খ্রিস্টানর কাটিন, অবিকল উগ্গুয়া ইহুদির কাটিন। ছোড ফোয়া ইবারে যেত্তে এনগরি হাইট্টে একজনে। তে ইতার দেহাই ইতে হদ্দে আঁইও হাইট্টম। এন গইত্তে গইত্তে ফুরা দেশর মধ্যে ইয়ানর উগ্গুয়া রসম রেওয়াজ অই গিয়ে, প্রচলন অই গিয়ে। আঁই এইল্লা উগ্গুয়া বেহাইয়া জাতি, আরো মুখে স্লোগান দিদ্দে কি? ইহুদিবাদ নিপাত যাক, ইহুদি খ্রিস্টানের আস্তানা জ্বালিয়ে দাও, পুড়িয়ে দাও। কি জ্বালার দে? ইহুদি খ্রিস্টানর কালচার তুই তোর ফোয়ারেও দিয়স, তুইও মাথাত রাইক্কস। আবার হন আস্তানা জ্বালার দে। তিন দেইলি তারা আসে, হদ্দে হইল্লা বেহাইয়া দেহন না। আঁরার মতো গরি চুল হাইট্টে আবার আঁরারে বলে নিপাত দে। أي قوم مسلمان خبردار، خبردار. أي قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دیس ہے، تو مصطفوی ہے۔ اے خاصۂ خاصانِ رسل وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ ও মুসলমান, রাতিয়া ঘুম যাইবার সমত এক্কা গরি চিন্তা ভাবনা গরিয়ো না। নিজরে নিজে প্রশ্ন গরো না। এডে আরজনর ওয়াজে হতা হেদায়েত দে। যার ওয়াস্তে গরো, যাত্তু তে ফুসার ল। রাতিয়া যেত্তে ঘুম যাইবাল্লাই যাইবান, সুযোগ অইলে, তৌফিক থাকিলে উজু বানাই ফেলাইবান। উজু বানাই ডেন হাতই আত্তান মাথার নিচে দিয়েরে যারে তে প্রশ্ন গরো, ও আব্দুল্লাহ আব্দুর রহমান, এই ঈদর ছুটির মইধ্যে শত শত মানুষ নিজ নিজ কর্মস্থানত্তুন বাড়িত আইবাল্লাই বাইর অইয়ে দে। রাস্তার মইধ্যে মাঝপথত এক্সিডেন্ট অইয়েরে হতজনর হায়াত শেষ অই গিয়ই দে, দুনিয়ার সফর শেষ গরি গিয়ই। তোর নাম্মান হনো আজরাইলর লিস্টির আতর মইধ্যে গেলগই নি, তুই তো ন জানস। এই রাতিয়া ঘুম যাইবাল্লাই গেইয়স যে, ঘুম যাইবাল্লাই আইস্যস, যিবা যদি জিন্দেগির শেষ ঘুম অই যাগই, হালিয়া আল্লার আদালতত থিয়াইলে আল্লায় যদি ফুসার লয়, আল্লার পয়গাম্বরর সামনে হাউজে কাউসারর ফারত যাইলে যদি আল্লার পয়গাম্বরে ফুসার লয়, উম্মত, তুঁই তোঁয়ার চুল হাডানির সিস্টেম ইহুদি খ্রিস্টানর স্টাইলে কা দিলা? তোঁয়ার ফোয়ারে কিয়ল্লাই ইহুদি খ্রিস্টানর স্টাইলে চুল হাডাইলা? আঁই তায়েফত রক্তাক্ত অইলাম দে আঁর আদর্শ প্রতিষ্ঠিত গরিবল্লাই, ইহুদি খ্রিস্টানর কালচার মানিবল্লাই নয়। নিজর মাতৃভূমি ত্যাগ গরিয়েরে মদিনা শরীফ হিজরত গরি গেইলাম দে আমি নবীর আদর্শ বাস্তবায়ন গরিবল্লাই, বেঈমান কাফের অলর কালচার বাস্তবায়ন গরিবল্লাই নয়। ওহুদর ময়দানত যেই নবীর উঅর, যেই নবীর শরীরর উঅর উগ্গা মুশা মাছি ফইজ্জন্ত বইয়ন্নান হারাম গরি দিয়ে আল্লায়, এইল্লা এক্কান পবিত্র শরীর আল্লার পয়গাম্বরর দন্দান মুবারক শহীদ গরি দিলাম দে আঁই এই ইহুদি খ্রিস্টানর কালচারিং গ্রহণ গরিবল্লাই নে? আল্লার নবীয়ে যদি প্রশ্ন গরে, বন্দা কি জোয়াব দিবা? জোয়াব আছে না হঅ চাই? হদ্দে ইন উগ্গা স্টাইল। তো স্টাইল, তুঁই মুসলমান যেত্তে, তুঁই আগামী অইতে এন এক্কান প্রতিজ্ঞা গরো। এই, আঁরার ফারাত, আঁরার সমাজত হনো মুসলমানর সন্তান, ছোড বড়, হনো কিয়াই ইহুদি খ্রিস্টানর কাটিংয়ে চুল হাডি ন ফারিবি। আগাগোড়া এক সমান গরিয়েরে হাইট্টম, মাথাত নোয়াজ শরীফর সাথে টুপি দি, মানে টুপি খুলিয়েরে হাইট্টম সব সময়। মাইনষরে দেহাইয়ুম দে, তরা রাইক্কস they in ইহুদি খ্রিস্টান অলর কালচার, আঁরা মুসলমানর কালচার অইয়ে দে ইবা আগাগোড়া এক সমান। কালচার তো system, design, in কি, ইন যে যেইল্লা গরাইলে, আর নইলে ফাডা ফ্যান হনদিন ডিজাইন অইতে নাকি? ইয়ে ফাডা ফ্যান হনদিন ফিঁদিতে নয়। আরো দাম বেশি। এব্বে গম্ম, আরো জোর মার্কেটর নিচেদি। আসেন, আসেন, 60 টাকা, 60 টাকা, 60 টাকা, কে নতো যাদ্দে। আর ওডে এসি রুমর মধ্যে ফাডা উগ্গা লটকাই রাইক্কে দে, হদ্দে ইবা হডি, হঅ 4000 টিঁয়া। ইতে ইবা লইয়া গিয়ে না, আইরে হদ্দে জিত্তি ওডা কেন, হঅ 4000 টিঁয়া। বাফে দেখিয়া হদ্দে, "ফুত, তোর ফাডি গিয়ে।" হঅ, "না, না। In design." In বলে? আল্লাহ। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। ডক্টর ইকবাল হঅর, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। যারে তে প্রশ্ন গরি চঅ, ওয়াজ ইয়ান। আজিয়ার ওয়াজ অইয়ে দে, আজিয়াত্তুন যারে তে ওয়াজ গরিবে, ডেইলি 2 মিনিট, যার গায়ে তে প্রশ্ন গরিবে। আজিয়া 10 জন গেইয়্যে, ঈদর দিন চাইরজন, গত হালিয়া বলে তিনজন, এনগরি এক মানুষ মরাত আছে, ইন্দি এডে ঘর ফুরি যার গই, ইন্দি এন, মানে এত মানুষ যে দুনিয়াত্তুন যার গই, আতিক্কা একদিন হঠাৎ গরি নাম লিস্টে আইসে গই আঁর গান, আঁই তো যাইয়ুম গই, যাইয়্যি দে তো আবার ফিরি আই ন ফারিব। ফারিব নি? ওই যাও, ইয়ে দুনিয়ার এসএসসি পরীক্ষা উঠে আর কি নাকি? হুজুর, ফুছাল্লা তো মানুষ তো। মুরব্বি, অনর ফুয়া এসএসসি পরীক্ষা দিয়ে কেন অইয়ে? হয়তো বেশি ভালা অইয়ে, খালি এক সাবজেক্টত ফেল অইয়ে দে, ইবা আইদ্দে বছর আবার দিয়া ফরিব। এইল্লা উগ্গা সিস্টেম এডে নাই নে? আছে। দুনিয়ার এসএসসি পরীক্ষা যিবা আছে, ইবার মধ্যে এক সাবজেক্ট ফেল গেলে, অ ভাই, আগামী বছর আবার ট্রাই গরিত ফারে। আরে, কিন্তু কবরর পরীক্ষাত যদি একবার ফেল যঅ গই, আল্লারে যদি কও, "আল্লাহ, আঁই ঠার ন ফাই দে, এত তাড়াতাড়ি আই যাইয়ুম দে। আঁই তো আরো ওয়ার্ডর সভাপতি অইয়ি, সামনে ইউনিয়নর সেক্রেটারি অইয়ি, এক্কা চেয়ারম্যান টেয়ারম্যান ইলেকশনত থিয়াইতাম চাইলাম। এত তাড়াতাড়ি গাড়ির চাক্কার তলে যাইয়েরে আই যাইয়ুম দে, আঁই কল্পনা ন গরি। পরওয়ারদিগারে আলম, আঁরে এক্কা গরি আবার সুযোগ দঅ না, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. আল্লাহ পাক পরওয়ারদিগারে আলমর হাছে যাইয়েরে মানুষ অলে বলে হইবো দে, "আল্লাহ, আঁরে আরেক হাফতার লাই, আরেক হাফতার লাই দুনিয়াত ফাঠো।" দেইবা, মসজিদত্তু মুয়াজ্জিনে ঠেলিলে ন নাইলে, ইয়া ঠেলিলে ঢুকাই ন ফারে। ইয়া যেত্তে হর, ও আইয়ো না মসজিদত, এই, রোজা যে আছে? আরে না, রোজা তো শেষ। তো আবার কি? অপেক্ষা করছে না? আর 11 মাসে না? ন জানি? এই দুনিয়ার এসএসসি পরীক্ষার লাই কিয়াস ন গরিবো। দুনিয়া একবার, কবর একবার, আখেরাত বেগিন একবার। বউত মাইনষে বিয়া শাদির অনুষ্ঠানর মধ্যে গান টান গরে। ইন ইক্কা গরে হইতো ন, ইক্কা ইন্নে আল্লাহ দিলে। তাইলে আল্লাহ তুলি দোক। আমিন হঅ। এই আমিন হঅ না। এডে গুন এক্কার মানুষ না হয়তো দোয়া কবুল অই যাইবো গইত্তারে। বউত জাগার মধ্যে বউত দামি অলে হয়তো বিয়া শাদির মধ্যে গানর অনুষ্ঠান গরে। ইতারা যদি হইলে, এই, ওডা ইন হুজুর তারা গুনাহ বুলি হদ্দে না, ন গরিস। তারা বছরে একবার একবার গরে না বিয়া শাদি? জীবনত একবার। জিয়ত জিয়ত হয়তো ওয়াজ ন গরিস। জীবনত একবার। এতল্লা যেন মনে হয়, এন গর। নাক টানিয়েরে নাচার। রাইতর 12টা বাজে এন ভাবে সাউন্ড বক্সর আওয়াজ গরেদ্দে, হেফজাহানার ফুয়া অলে ঘুম যাই ন ফারের। হুজুরে টেলিফোন গরি গিয়ে, "ও, এক্কা আওয়াজ সব হমাই দঅ না, আঁর হেফজাহানার ফুয়া অলে ঘুম যাই ন ফারেদ্দে।" ইতারা ফুঁইতে 3টা বাজে উডি সবক ফুনাইবো দিয়ে। আল্লার কোরআন ফরিবো দে, আল্লার ওয়াস্তে এক্কা আওয়াজ সব বন্ধ গরো না, নইলে এক্কা ছোড গরি দঅ না। এই, জারি সব তাল্লাই। হন্নার দিন ন ফর। বন্ধ ন গরে তো। ফুঁইতে সবক ফুনি ন ফারে। শত শত কোরআনর হাফেজ অলত্তুন উগ্গুয়া ফিষ্টা গলি গিয়ই। আল্লাহ নারাজ অই গিয়ই। ওই বিয়া শাদি ইয়ানর মাধ্যমে ফুয়াছা যুন অইয়ে, বাফর হতা বড় ন মানে। আর একদিন বাফ ইবা উঁইতো গিয়ে, কেঁইল ধরি ধরি আইস্যে হুজুরর হাছে, "হুজুর, আজিয়া ওয়াজর মধ্যে এক্কা গরি ফুয়াছায় মা বাফর হতা মানে ফান ওয়াজ গরিয়ো না।" কিয়ল্লা? মাইরগে দে। হনে? আঁর ফুয়ায়। হডে? হয় কেঁইল চাই লাথি মাইরগে দে। হদ্দে ইয়ে দুই রাকাত নমাজ ফরি শুকর গর। দাদি জরাই ন দে দিয়ান নাই। তোরে জরাই দঅন আছে। কি আইজ্জা এডে ইমামতি গরিদ্দে 30 বছর। তোর বিয়ার সতি কি কি হাণ্ড গরিগিয়স, আঁই টেলিফোন গরিগিলাম দে, জাহানার ফুয়া ফন্না ফনি ফরের, সাউন্ড বক্সর আওয়াজ শুনে গইত্তে তুই কি হইলি? জারি সাব তাল্লাই। আঁর বিয়াত আঁই গান গরিগিয়ুম, তুই মৌলভী সাব হন বান্দা দইন্যা হইলি দে, এদিন হেফজহানার উগ্গুয়া ফুয়া ফন্না ফরিত ন ফারে, ঘুম যাইত ন ফারে, হাজার হাজার অসুস্থ মাইনষে বদদোয়া গরিগিয়ে, ইতারা ঘুম যাইত ন ফারে দিয়ান আল্লাই। এই হষ্ট ইন বেগ্গিন, বদদোয়া ইন বেগ্গিন আল্লার হাঁছে কবুল অইয়ে। এই বিয়ার মাধ্যমে ফুয়া অইয়ে দে ইবা, তোরে কেঁইলর আলা ভাইঙ্গে দিয়ে, বউত হম গরিগিয়ে, তোরে জরাই দঅন আছে। গরো না। যিয়ান মনে, যেন মনে হেন গরো। হনো আপত্তি আছে না? অনরে হনো লাডি ধরি বাধা দিবো না? আঁই হইদি, মানন ন মানন অনর হিসাব। আজিয়া সমস্ত সমাজর মইধ্যে অনে জরিপ চালাইয়েরে চঅন। হনো ঘরর মইধ্যে হনো ফুয়াছায় মা বাফর হতা ন মানের। হনো ছোড ভাইয়ে বড় ভাইয়র হতা ন মানের। এলাকার মইধ্যে হনো উগ্গুয়া যুবক ফোয়ালার অন্তরর মইধ্যে মুরব্বি অলর হনো শ্রদ্ধা, ভক্তি, সম্মান ইন নাই। আছে না হনো? তারা গুরা থাইতে মার্বল খেলা হাইতাম। এনগরি মার্বল খেলা। ইয়ান এক্কান সাধারণ খেলা, ইয়া মার্বল খেলা। কিন্তু এরফরও মার্বল খেলা হাইদ্দে এই অবস্থাত যদি আতিক্কা এলাকার হনো উগ্গুয়া মুরব্বি মানুষ আইস্যে দে, নমাজ ফরি আইয়ের দে দেইলে, যে যিবা যিক্কা মারগি ইক্কা, মার্বল তার্বল ফেলাইয়েরে দে গিয়ই। ইবা আইয়েরে মার্বল ফেঁডাই লইয়েরে ফোরত মালা দি, ওই রাস্তার মইধ্যে গাত গরি দিবো, গাত ইবা ভরাই দিয়ে। অথচ মার্বল খেলা এহন এত বেকইস্যা খেলা নয়। এনে মার্বল খেলা গুরা ফুয়ার। এন ডরে ডরাই, ইতে আঁর বাফও ন, দাদাও ন, কিছু ন। ইবা উগ্গুয়া এনে আঁরার এলাকার সম্মানিত মানুষ। এই মাত্র 15 বছরর ব্যবধানে, 15-20 বছরর ব্যবধানে ইয়া পরিস্থিতি হইল্যা অইয়ে দে? চার দোয়ানত যে মাত্র বুড়া মানুষ উগ্গুয়া দেইক্কে, জোয়ান উগ্গুয়া যে, "এই, ঘর নাই? উঠ।" ইতে যাইয়েরে বই ঠ্যাঙর উঅর ঠ্যাং তুলি দিয়ে বুড়া মানুষ তিয়া গরে। গাড়িত উইট্টে, সিট নাই, বুড়া মানুষ, থিয়াইয়ে দে হষ্ট অর, ইতে জোয়ান ইতে বই বই মোবাইল চিপের। বাতিকে বুড়া ইবারে জাগা দিয়া ফরে বুলি, ইতে মোবাইল লই জেবত গলাইয়েরে ঘুমর ভান ধরি গিয়ে। এই আজমত, বড়রে এক্কান সম্মান দেহন, এই জিনিসসান মুহূর্তর ভিতর উডি গিয়ে, সাময়িক। হারন কি? হদ্দে আঁর দিলর মইধ্যে আঁর বড়র আজমত যেত্তে নাই, আঁর ছোড অনত্তুন আঁর আজমত ন থাইবো। আঁই আঁর বাফরে যেদ্দুর আজমত গরা ফরে ন গরি, আঁর ফুয়ায় আঁরে ন গরিবো। আঁই আঁর মারে ন গরি, আঁর ফুয়ায় আঁরে ন গরিবো। আঁই আঁর উস্তাদরে ন গইল্লে, আঁর ছাত্তরয় আঁরে গইত্তো ন। ইন বেগ্গিন ঘুরিবো। সমাজর প্রত্যেকটা সেক্টরত, প্রতিটি স্তরর মইধ্যে অনে জরিপ চালাইয়েরে চঅ। হারন কি? আগে আছিল দে কন্ট্রোলিং পাওয়ারও আছিল, আবার মানুষ অল চলাফিরা হতাবার্তার উগ্গুয়া নিয়ম পদ্ধতি আছিল। ইয়ে অইয়ে দে মন যক্কা। যে যেন মনে হয় গরিত ফারিবো। বাক স্বাধীনতার নামে ফুরা সমাজ ইয়ানরে বেয়াদবে ভরপুর গরি দিয়ে। উচ্ছৃঙ্খলে ভরপুর গরি দিয়ে। কিয়ার হতা কিয়ায় ন মানে না। মুসলমান হয় দে হারে, প্রকৃত মুসলমান হয় দে হারে, যিবার হতার দ্বারা বুঝা যা ফরিবো মুসলমান, যিবার চলাফিরার দ্বারা বুঝা যা ফরিবো একজন মুসলমান। কিন্তু ইয়ার পার্থক্য গরনর হনো কিছু নাই। আঁর আগাগোড়া শরীলর মাথা অইতে লই ঠেঙর তালু ফইয্যন্ত লেবাস পোশাক তো আছে দে আছে। সব কিছু বেগ্গিন ইহুদি, খ্রিস্টান, হিন্দু, বেঈমান যারা আছে বেগ্গুনর সাদৃশ্য। চিনিবার হনো উফায় নাই। অথচ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর, খবরদার, তোঁয়ারা যদি বেঈমান ইহুদি খ্রিস্টানর পথ অবলম্বন গরো দে অয়, তইলে আল্লায় তোঁয়ারারে এন ভাবে তারার মাধ্যমে আছাড় দিবো দে, মের দিবো দে, যিন হনোদিন কল্পনা ন গরো। হান্নাহাটি গরিবা ফিলিস্তিনর লাই। কিন্তু ইন দোয়া বেগ্গিন আসমানর নিচে থাই যাইবো, লটকি থাইবো, উঅর মিক্কা ন যাইবো। আল্লাহ সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য গরুক, আমিন হঅ। হইতাম চাইলাম দে এবাদত, এবাদত মানি আঁই ছোড, আল্লাহ বড়, আঁই কিছু ন জানি, সবচেয়ে বেশি জানইন্না হন। এই জিনিসসানর প্রমাণ দঅনর নাম অইয়্যে দে এবাদত। তো আল্লাহ ইয়ান হদ্দে, يا أيها الناس اعبدوا ربكم, হে মানব সম্প্রদায়, আল্লাহর এবাদত গরো। হদ্দে কি আল্লাহর এবাদত কে গইত্তাম? হদ্দে الذي خلقكم, ইবা তোঁয়ারারে বানাইয়্যে দে। আঁরারে বানাইয়্যে দে হনে? মা বাফে? না, না, আল্লাহ বানাইয়্যে দে। কেনগরি? কি দি? হদ্দে মেডি দি। কি হিসাবে? من خلق أبيكم آدم। আদম আলাইহিস সালামরে মেডিত্তুন বানাইয়্যে, এই ওয়াসিতায় আল্লাহ আঁরা বেগ্গুনরে মাডিত্তুন বানাইয়্যে। এতল্লা মেডির নান থাহো সব সময়। মেডি এব্বে নিচে ন? তাইলে যদি প্রকৃত মানুষ অইতে চাইলে নিজরে মেডির নান বানাই ফেলো। উঅরর নান বেশি উইট্টো চাইবে, বড়র গরি নিফাই দিবে। মেডির নান সব সময় নিজরে ছোড মনে গরিবে, যিয়ত ইয়ত জাগা অইবো। যিয়ত ইয়ত অনর জাগা অইবো। والذين من قبلكم, শুধু তোঁয়ারারে বানাইয়্যে দে নয়, তোঁয়ারার পূর্ববর্তী আগর যত আছিল বেগ্গুনরে আঁই আল্লাহ বানাইয়্যি। তো বানাইয়্যি, আঁই বানাইয়্যি দে এতল্লা আঁর এবাদত গরিবা। ইন বেগ্গিনর টার্গেট কি? لعلكم تتقون। নিশ্চয়, নিশ্চয়, যদি আঁই বানাইয়্যি দে ইয়ান স্বীকার গরিয়েরে, ইয়ান ইমান। আবার এবাদত গরিগিয়্যো ইয়ান আমল। এই দুইয়ান যদি ঠিক অইয়্যে দে অয়, لعلكم تتقون। ইয়াকিনান, কোরআন শরীফত লাআল্লা মানি শায়দ ন। ইয়াকিনান। নিশ্চয়, নিশ্চয় তোঁয়ারা মুত্তাকি বনিবা। তবে ইয়াত লাআল্লা শব্দ দি হইয়্যে দে কিয়ল্লাই? চাইয়্যো, ইমানর দাম অইলে ইন লই অহংকার ন গরিবো। আঁই ইমানদার, আমলদার, আঁরে বেহেস্ত দিয়া ফরিবো, মুত্তাকি হিসাবে গ্রহণ গরা ফরিবো। এন হয় বুলি তাইলে লাআল্লা দি হইয়্যে দে। তোর কি নইবো, তোর তো অহংকার ন অইবো। لعلكم تتقون। আল্লাহ আঁরা বেগ্গুনরে আল্লাহ বানাইয়্যে দে ইয়ান বুঝি এবাদত গোলামি আল্লাহর গরিবার তৌফিক দান গরুক। ইমাম গজালি রহমতুল্লাহ আলাইহি হইয়্যে দে দুইয়ান জিনিস আল্লাহর লাই রিজার্ভ রাখো। এক্কান অইয়্যে দে গোলামি আল্লাহর লাই গরো, বিনিময়ে আল্লাহ আরেক্কান ফুরস্কার দিবো, ইয়ান অইয়্যে দে তামাম পৃথিবী তোঁয়ার গোলাম বানাই দিবো। আরেক্কান অইয়্যে দে ডর। আল্লাহরে ডরো। লাভ কি অইবো? তামাম পৃথিবী তোঁয়ারে ডরাইবো। এই দুইয়ান জিনিস আল্লাহর লাই যদি রিজার্ভ রাখতে কি দে, গোলামি, ডর, ভয় এরি। হত উঠে কিয়ারে ন ডরাই দে? কিয়া? ইটা আল্লাহরে ডরাই দে। কিয়ারে ন ডরার মানে কি? আবার চাইয়্যো, আল্লাহরে ডরাই দুন, বেগ্গিনরে ডরাই। আল্লাহরে ডরাই দুন, কিয়ারে ন ডরাই। দুনিয়ান হতা বাইক্কা সম্মিলিত হতা। যেন নাকি, যিবা আল্লাহরে ডরায়, আল্লাহর হাম গইত্তো যাইয়েরে দুনিয়াত হনো কিয়ারে ন ডরায়। ইবা মানি আল্লাহরে ডরায় দে ইবা কিয়ারে ন ডরায়। আবার আল্লাহরে ডরায় দে ইবা বেগ্গিনরে ডরায়। ইয়ার মানি যিবা আল্লাহরে ডরায় ইবা হতা হবার সতি ডরায়। হতা ইয়ানত হনো আল্লাহ নারাজ অন না। যিবা আল্লাহরে ডরায় ইবা জমিনর হাঁই ছাড়িবার সতি ডরায়। মানে আরেকজনর। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون। আল্লাহ আঁরা বেগ্গুনরে আল্লাহর এবাদত, গোলামি আল্লাহর, ডর আল্লাহর, আল্লাহর লাই রিজার্ভ রাহি এবাদত গরি গরি, আল্লাহর গোলামি গরি গরি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.